ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް ޙަމްދާއި ޝުކުރު ކުރަން. މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަން. މި ޞަލަވާތާ ސަލާމްގަ އިތުރު އެކަލޭގެފާނުގެ އާލު އަޞްޙާބުން ޝާމިލް ކުރަން. ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބު ފައިޞަލް ނަސީމް، ދިވެހިރާއްޖޭގެ އުއްތަމަ ފަނޑިޔާރު އޮނަރަބަލް އަލްއުސްތާޛް އަޙްމަދު މުއުތަސިމް ޢަދްނާން، މިނިސްޓަރ އޮފް ޓޫރިޒަމް ޑޮކްޓަރ ޢަބްދުﷲ މައުސޫމް، ދައުލަތުގެ ވަޒީރުން، ރައްޔިތުންގެ މަޖިލީހުގެ އިއްޒަތްތެރި މެމްބަރުން، ފަތުރުވެރިކަމުގެ ސިނާއަތް ރާއްޖެއަށް ތަޢާރަފް ކުރެއްވި ޕައިނިއަރުން، އަދި މި ސިނާއަތުގަ ދެމިތިއްބެވި އެހާރާ މިހާރުގެ ހުރިހާ ބޭފުޅުން، ހާޒިރު ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، މިރޭގެ މި ފިނި މާހައުލުގަ އަޅުގަނޑުމެން ފާހަގަކުރަމުން މިދަނީ ވަރަށް އުފާވެރި މުނާސަބަތެއް. މިރޭގެ މި ބައްދަލުވުމަކީ ފަތުރުވެރިކަމަށް 50 އަހަރު ފުރުން ފާހަގަކުރުމުގެ ގޮތުން ޓޫރިޒަމް މިނިސްޓްރީން އިންތިޒާމްކޮށްފައިވާ ކަންތައްތަކުގެ ތެރެއިން އެންމެ މުހިއްމު އެއް ކަންތައް ފާހަގަކުރާ ރޭ. މިރޭގެ މި ބައްދަލުވުމުގަ މި ސިނާއަތު ރާއްޖެއަށް އުފަންކުރުވި ސްޓޭކްހޯލްޑަ ޕަޔަނިއަރުންނާ އަދި ރިސޯޓް އޯނަރުންނާ އޮޕަރޭޓަރުންނާ އެހެން ގޮސް މި ސިނާއަތުގަ ދެމިތިބި ހަރަކާތްތެރިވާ އެތައް ބަޔަކު އެއްތަނަކުން ބައިވެރިވެ ބައްދަލުކޮށް، މި އުފާ ފާހަގަކުރުމަށް މި ފުރުސަތު ލިބިގެން ދިޔުމަކީ ވަރަށްވެސް އުފާވެރި ވަގުތުކޮޅެއްކަމުގަ އަޅުގަނޑު ދެކެން. މިރޭގެ މި ހޯލުގަ މި ތިއްބެވި ބޭފުޅުންގެ އިތުރަށް އަޅުގަނޑަށް އެނގިފައި ގޮތުން ވެއްޖެޔާ، ކައިރީގަ އަދި ދެތިން ހޯލެއްގަ މިއަށްވުރެ ގިނަ ބޭފުޅުން އެބަ ތިއްބެވި. މިރޭގެ މޫސުން ތަން ނެދުމުގެ ސަބަބުން އަޅުގަނޑުމެންނަށް އެއްތަނެއްގަ މިކަން ކުރުމަށް ޖާގަ ނުލިބުނުނަމަވެސް، އަޅުގަނޑު ހިތުން މިއީ ވަރަށް އުފާވެރި، ވަރަށް އުއްމީދީ ރޭ. އާދެ، މިރޭގެ މި އިވެންޓުގެ މަގްސަދަކީ، ތިޔަބޭފުޅުން ޓޫރިޒަމް ރާއްޖެއަށް ތަޢާރަފްކޮށް، މިހިސާބަށް ގެނައުމުގަ ކޮށްދެއްވި މަސައްކަތުގެ އަގު ވަޒަންކޮށް، އެޕްރިސިއޭޝަންގެ ގޮތުގަ ކޮންމެވެސް ކަމެއް ކޮށްލަދިނުން. އަޅުގަނޑު ހިތުން ދެވޭ ކުޑަކުޑަ ފިލަޔަކުން ނޫނިޔާ ދެކެވޭ ވާހަކަޔަކުން ކުރެވޭ ވަރަށްވުރެ މާ ބޮޑު، މާ މުހިއްމު ބޭނުންތެރި މަސައްކަތްތަކެއް ތިބޭފުޅުން ކުރައްވާފަވަނީ. އެކަމަށްޓަކާ ޓޫރިޒަމް ރާއްޖެއަށް ތަޢާރަފް ކުރެއްވި މިނިސްޓަރ އަޙްމަދު ނަސީމަށާ، އެމްޔޫ މަނިކް، ޙުސައިން އަފީފް އަދި އަޅުގަނޑުމެންގެ ތެރޭގަ މިވަގުތު ވަޑައިގެން ނެތްނަމަވެސް، ޖޯޖް ކޯބިން އަޅުގަނޑު ވަރަށް ޚާއްޞަ ގޮތެއްގަ ފާހަގަކޮށް އެބޭފުޅުންނަށް ޝުކުރު އަދާކުރަން. އާދެ، އަޅުގަނޑުމެން ކިތަންމެ ބައްދަލުވުމެއްގަ، ކިތަންމެ ޖަލްސާއެއްގަ ރާއްޖެއަށް ޓޫރިޒަމް ފެތުރިގެން އައިގޮތަށް އޭރު އެބޭފުޅުން ވީ ޤުރުބާނީގެ ވާހަކަ ދައްކާފި. އެއީއަކީ ބާވާނެ ވާހަކައެއް ނޫން. އަޅުގަނޑުމެން ތަކުރާރުކޮށް ވެސް އެ ވާހަކަ ދައްކަން ޖެހޭ ވާހަކަ. ސަބަބަކީ އޭރު ރާއްޖޭގަ ހާލަތު އޮތް ގޮތަށް އެކަން ކުރުމަށް ހުރި ދަތިތަކާ ގޮންޖެހުންތައް ބޮޑުކަން. ރާއްޖެއަކީ ވަކިވަކިން އޮތް ޖަޒީރާ ކުދިކުދި ރަށްތަކަކަށް ވީއިރު، އެއްރަށުން އަނެއް ރަށަށް ދަތުރުކުރުން އެއީ އުނދަގޫ ކަމެއް. އެއިން ރަށަކަށް ލަފާފުރުމަކީ ވެސް ދަތި އުނދަގޫ ކަމެއް. ވައިގެ މަގުން ރާއްޖެއަށް އަންނަ ޓޫރިސްޓުން ހުޅުލެއިން އެއިން ރަށަކަށް ގެންދިއުމަކީ، ރިސޯޓަކަށް ގެންދިއުމަކީ އަދި އެހާ ބޮޑު ދަތި އުނދަގޫ ކަމެއް. އެތެރޭގެ ދަތުރުތައް އެހާ އުނދަގޫ. ކާބޯތަކެތި ހޯދުން އެއީ އޮތް ގޮންޖެހުމެއް. އިމްޕޯޓެއް ފަސޭހަކޮށް ނުކުރެވޭ. އެކަށީގެންވާ މީހުންނެއް ތަމްރީން ކުރެވިފައެއް ނެތް. އެހެންނަމަވެސް، މިހާ ހިސާބަށް މި ސިނާއަތް ގެނެސް ތިބޭފުޅުން ދެއްވީ ނުގުޑާ ފަދަ އަޒުމެއްގާ ކުރެއްވި ވަރަށް، ވަރަށް ބުރަ މަސައްކަތަކުން. މިރޭ އަޅުގަނޑުމެން އަގުވަޒަން މިކުރަނީ ޓޫރިޒަމް ތައާރަފް ކުރެއްވި ބޭފުޅުންގެ އަގު. މިހާ ހިސާބަށް މި އިންޑަސްޓްރީ ތަރައްގީ ކުރުމުގަ ތިޔަ ބޭފުޅުން ކުރެއްވި ބުރަ މަސައްކަތް. ދިވެހިންގެ ފަޚުރާ ޝަރަފެއްކަމުގަ ޓޫރިޒަމް ވެގެންދިޔައީ، ތިފަދަ އެތައް ހާސް ބައެއްގެ މަސައްކަތުން ރެޔާ ދުވާލު އޮހޮރުވި ދަލާ ވެފައިވާ މަތިވެރި ޤުރުބާނީގެ ސަބަބުން. ރާނާ މީހުންނާ، ވަޑިންނާ، އާކިޓެކްޓުންނާ، އިންޖިނޭރުންނާ، ކެއްކުންތެރިންނާ، ވޭޓަރުންނާ، ރޫމް ބޯއިން، ލަވަކިޔުންތެރިންނާ، މޫސީގާރުންނާ، ނެށުންތެރިންގެ މުނިއަވަސް ފިލުވުންތަކުންނާ، މިހެން ގޮސް މި އެތައް އެތައް ނަމެއް އަޅުގަނޑުމެންނަށް މި ލިސްޓުގަ ކީދާނެ. ރާއްޖޭގެ އެއްގަމާ ކަނޑުގެ އަޑީގެ ރީތިކަން ހާމަކޮށްދިން ފޮޓޮގްރާފަރުންނާ، ޑައިވަރުންނާ، ޓޫ އޮޕަރޭޓަރުންނާ، ޓްރެވަލް އެޖެންޓުންނާ، މިހެން ގޮސް މި ލިސްޓުގަ މިކަމުގަ ޤުރުބާންވީ އެތައް ބައެއްގެ ނަން އެތައް ގޮތަކަށް އަޅުގަނޑުމެންނަށް ތައާރަފް ވާހަކަ ދެއްކިދާނެ. ތިޔަބޭފުޅުންގެ ބުރަ މަސައްކަތު، އެ ދަތި އުނދަގުލުގަ ފެއްޓޭ މަސައްކަތު މިއަދު މިވަނީ ދުނިޔޭގެ އެންމެ މަޤްބޫލު ޑެސްޓިނޭޝަން ރާއްޖެ ވެފަ. މި މަގާމް ދެމެހެއްޓުމަށްޓަކާ ކުރަންޖެހޭ ވަރަށް ގިނަ މަސައްކަތްތަކެއް އެބައޮތް. ދުނިޔޭގަ ވާދަވެރިކަން އެބައޮތް ޓޫރިޒަމް. މިފަދަ އެތައް މަންޒިލްތަކެއް އެބަ ތަރައްގީ ކުރަމުންދޭ. ރާއްޖެ ނަމޫނާއަކަށް ބަލާ. އަޅުގަނޑުމެން ޓޫރިޒަމްގެ މި މަގާމް ދެމެހެއްޓުމަށްޓަކާ އެންމެ މުހިއްމު ކަމެއްގެ ގޮތުގަ ކުރަންޖެހޭ އެއްކަމަކީ މެހުމާންދާރީ އަދާކުރުން. އެއީ ޒަމާނުއްސުރެ ރާއްޖެއާ ދޭތެރޭގަ ސައްޔާހުން، ދަތުރުވެރިން އަބަދުވެސް ދައްކަމުން އައި ވާހަކަ. ދިވެހިންނަކީ އޯގާތެރި، މީހުންނަށް އަޅާލާ، ބޭރުން އަންނަ މީހުންނަށް މެހުމާންދާރީ އަދާކުރުމުގަ ނަމޫނާ ބައެއްގެ ގޮތުން. ފުރަތަމަ ކަމަކަށް އަޅުގަނޑުމެން ދަމަހައްޓަންވީ އެ ސަގާފަތް. ކޮލިޓީ ސަރވިސް ދޭން އެބަޖެހޭ. ރާއްޖެ ވާދަކުރަން މި ޖެހެނީ މިދެންނެވިހެން މިހާރު އެންމެ ޓޮޕް ލެވެލްގެ ޓޫރިޒަމް، އެންމެ ބޮޑެތި ހޮޓެލް ޗޭންތަކަށް. އެކަށީގެންވާ ކޮލިފައިޑް މީހުން ހޯދަންޖެހޭ. އަޅުގަނޑުމެންނަކަށް ހަމައެކަނި ރާއްޖޭގެ ވިޔަފާރީގެ ބާޒާރަށް އަމާޒުކޮށްގެން މިކަމެއް ނުވާނެ. އަޅުގަނޑުމެން ވާދަކުރަން ޖެހޭނީ ބައިނަލްއަގްވާމީ ބާޒާރު، ވަޒީފާ ވިޔަސް އަދި އެހެން ކަމަކަށް ވިޔަސް. އެހެންވީމާ، އެ ދޮރު އަޅުގަނޑު ހިތުން ޓޫރިޒަމް މިނިސްޓްރީއަށް ހުޅުވިފަ އޮންނަން ޖެހޭނެ. ކަމަށް އެކަށީގެންވާ ކޮލިފައިޑް މީހުން ރިސޯޓްތަކަށް ހޯދުމުގެ ފުރުސަތު ފަސޭހައިން ހުޅުވިފަ އޮންނަން ވާނެ. ހަމަ އެއާއެކީގަ ދިވެހިންނަށް ހުޅުވިފައި އޮތް ދޮރު ފުޅާ ފަސޭހަ މިހާރު. ކޮންމެ ރޮނގަކުން ތައުލީމު ހާސިލްކޮށް، ކޮންމެ ރޮނގަކުން ތަމްރީނު ހޯދާ، އެފަދަ މީހުންނާ ވާދަކޮށް މަގާމްތައް ހޯދުމުގެ ފުރުސަތު މިއަދު ދިވެހިންނަށް އެބައޮތް. އަޅުގަނޑުމެން މިތިބީ ދުނިޔޭގެ ފެންވަރުގެ ޓޫރިޒަމް އިންޑަސްޓްރީއެއް ތައާރަފްކޮށްފަ. މިކަން ކުރީ ދިވެހިން. އެހެންކަމަށް ވާނަމަ، އެތަނުގަ މަސައްކަތްކުރާނެ މީހުން ވެސް އަޅުގަނޑުމެންނަށް އުފެއްދޭނެ. ދިވެހިން އުފެއްދޭނެ. އެހެންނަމަވެސް، އެ ވާދަކުރުމުގެ ފުރުސަތު ބޭރު ފަރާތްތަކާ އެކީގަ އެ އޮންނަން ޖެހޭނެ. އަޅުގަނޑުމެންގެ ގުދުރަތީ ރީތިކަން ހިމާޔަތްކުރެވެންޖެހޭ. ގޮނޑުދޮށްތަކާ، މޫދާ، ފަރުތައް ދެމެހެއްޓެނިވި ގޮތެއްގަ ހިމާޔަތް ކުރެވެންޖެހޭ. ހަމަ އެއާއެކު ރާއްޖޭގެ ބްރޭންޑެއްގެ ގޮތުގައިވާ ވަން ރިސޯޓް، ވަން އައިލެންޑް އެއީ އަޅުގަނޑުމެންނަށް ދޫކޮށްލެވޭނެ ބްރޭންޑެއް ނޫން. އެއީ ދިވެހިރާއްޖެއަކީ. އެއީ ދިވެހިރާއްޖޭގެ ޓޫރިޒަމަކީ. އެހެންކަމުން އެއީ އަޅުގަނޑުމެން ހަނދާނުގަ ބަހައްޓައިގެން އެއާ ދޭތެރޭގަ ވިސްނުން ގެންގުޅޭންޖެހޭ. އަޅުގަނޑު ހިތުން މި ވާހަކަ އަފީފް، މޮހޮދޭ، ނަސީމް މި ބޭފުޅުން މީގެ ކުރިން ކިތަންމެ ފަހަރަކު ދައްކަވާ. އެ ބޭފުޅުން އެ ވާހަކަ އެ ދައްކަވަނީ ތަޖުރިބާއާއެކީ. އެއީ މި ރާއްޖެއަށް އޮތް އެންމެ މުހިއްމު އެއްކަމަކަށް ވާތީ. އެހެންމާ އަޅުގަނޑުމެން އެ ވިސްނުން އަޑުއަހާ އެކަމުގަ އަޅުގަނޑުމެން ކުރިއަށް ދާންވާނެ. އާދެ، މިރެއަކީ އަޅުގަނޑު މާގިނަ ވާހަކަ ދައްކަން އައި ރެއެއް ނޫން. އަޅުގަނޑު ހިތުން މީގެ ދެރޭ ފަހުން ރާއްޖޭގެ ފުރަތަމަ ޓޫރިޒަމް ޑޭ ފާހަގަކުރުން އެބައޮތް. އަދި އެކަމަށް އެކަށީގެންވާ މާހައުލެއްގަ އެކަމަށް ކަނޑައެޅޭ އިވެންޓްތަކާ އެކީގަ މިނިސްޓަރ މައުސޫމް އެކަން ކުރިއަށް ގެންދަވަން ގަސްތު ކުރައްވާފަ އެބައޮތް. އެހެންކަމުން މިރޭގެ ވަގުތުކޮޅު އަޅުގަނޑު ތިބޭފުޅުންނަށް އުފަލާއެކީގަ އެހާރާ މިހާރުގެ ނުފެނި ތިބި އެތައް ބަޔަކު އެއްތަނަކުން ބައްދަލުކޮށް، ހިތްހަމަޖެހުމާއެކީގަ ވަގުތު ހޭދަކޮށްލުމަށްޓަކާ އަޅުގަނޑުގެ ވާހަކަކޮޅު ކުރުކޮށްލާނަން. އަޅުގަނޑު އެދެނީ ރާއްޖޭގެ ޓޫރިޒަމް އިންޑަސްޓްރީއަށް އަބަދުވެސް ކުރިއެރުމާ ފަހިކަން، ދިވެހިރާއްޖެއަށް ނަޞްރާ ނަސީބާ ކާމިޔާބު އަބަދުވެސް މިންވަރު ކުރެއްވުން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.